นะครับ หลังจากรัฐบาลประกาศผลวันที่ 17 บัตรสวัสดิการแห่งรัฐ ไหนพี่น้องเอ้ย จิตดีมาหา เออ พวกน่ะ พี่น้องเพิ่นมาบัดมาจุ่มกันแล้ว บัดโซกันแล้วบัด ผู้นี้ก็บ่ผ่าน ผู้นั้นก็บ่ผ่าน บ่มีหยังก็บ่มีหยังก็ห่างๆ ของเอ็มน่ะขึ้นมาว่า กำลังเด้อพี่น้อง ยังไม่ให้ลง เวลากำลังขวมทางมาแล้ว อีกผู้หนึ่งก็มีบ่ล่ะ ตาย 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 เอาไปอุทธรณ์ ไปอุทธรณ์ วันที่ บ่ผ่าน เฮ็ดจังได๋ล่ะ บัดนี้ เพราะว่าคนจะไปยื่นอุทธรณ์ได้อยู่ ได้อยู่ครับ ไปยื่นอุทธรณ์ซะก่อน ไปอันธนาคารน่ะแม่นติ ครับ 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 คน รวยแล้ว นะ รวยแล้ว เออ สิแม่นบ่ล่ะ อะไรคือเขาล่ะ ไปโลด ไปแม่นมื้อนี้ล่ะเนาะ เออ ไปเอารถไป ตัววันศุกร์แล้ว เอารถไปยังมาจากธนาคารมานะครับไปหนึ่ง โอ้ วันที่ 20 วันที่ 21 ผมก็ไป นะ ก็บ่ไป มื้อ นั่นมันบอก ตอนใดก็ได้ก็ไปโลด มื้ออื่นมื้อฮื้อก็ได้ มื้ออื่นก็ได้ มื้อนี้ก็ซั่น มื้อนี้วันเสาร์เด้อพ่อ เออ มื้อนี้วันเสาร์อะ มื้อนี้วันศุกร์ วันศุกร์ เออ ไปได้ ไปได้ แล้วสิไปย้ายวัน เออ แล้วเอาย้ายไปนำแน่นั่น บ่ ย้ายมันสิฟังไม่ทัน เออ เพิ่นเอาไป ไปมันว่าซั่น แม่นแล้ว